안녕하세요. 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 어서 오세요. 들리시나요? 소리 잘 들리시나요? 안녕하세요. 제가 또 공지는 딱히 못하고 라이브를 하게 되었습니다. 안녕하세요. 소리가 잘 들리시나요? 소리 작아요? 소리가 작아요? 잠시만요. 민예진님 맞나? 민예진님 1200원 후원 감사합니다. 이 채팅창이 왜 안 뜨지? 채팅창이 여기 옆에 떠야 되는데 잠시만요. 소리가 작으시다 그랬죠? 소리가 소리를 키우려면 네, 오늘은 한 12시 정도까지만 라이브를 좀 하고 혹시 제가 선풍기를 틀어놨는데 선풍기 바람 소리가 들리시나요? 소리 어떤가요? 괜찮나요? 네. 오늘도 늘 그렇지만 딱히 주제는 없고요. 그냥 편안하게 이것저것 물어봐 주세요. 네, 언제 봐도 잘생긴 강 과장님, 네, 친구님 감사합니다. 내일 출근 안 하시나요? 저희 코로나 때문에 또 출근을 조금 늦게 하게 됐어요. 네, 원래 9시 반 출근인데 좀 혼잡한 시간을 좀 피해가지고 안 들린다고요? 소리 안 들려요? 아, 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 아. 소리, 소리 괜찮아요? 아, 그래요? 소리 혹시 안 들리면은 말씀을 해주세요. 저번에 라이브 했던 거를 보니까 하이제이님 어서 오세요. 선풍기 소리. 아하. 오늘 저녁에는 네, 유자 씨가 몸이 좀 안 좋았어가지고 유자 씨네 집에 마침 부모님이 안 계셔서 유자 씨 집에 갔다가 제가 그 삼계탕을 한 그릇 사갔어요. 그래서 같이 나눠 먹었습니다. 영상 모습보다 지금 각도가 더 좋아요. 아, 이게 좀 위에서 이렇게 찍어서 그런가? 제가 보통 찍을 때는 이제 아래서 이렇게 찍어가지고 투턱이 돼가지고 박세은님, 광화문 근처신데 조심하세요. 아, 그러니까요. 제가 뭐 요즘에 특별히 저 혼자 있을 때 외식하거나 카페를 가지는 않는데 유자 씨랑 이제 뭐 카페 가고 하는데 당분간은 카페도 가면은 안 되겠더라고요. 네. 암니콘님, 부모님이 안 계셔서 찾아갔다. 아니, 그게 아니고 마침 찾아갔는데 부모님이 안 계셨다. 그거죠. 네. 네, 다들 또 갑자기 제가 그냥 켰는데 이렇게 들어와 주셔서 정말 감사합니다. 네, 뭐 편하게 아무거나 물어봐 주세요. 네, 이순희님, 강 과장님 뒷광고에 대해서 어떻게 생각하나요? 뒷광고 네, 굉장히 또 안타깝게 생각을 하고 있습니다. 여러 가지로. 네. 다혜님, 헐, 강 과장님 라이브는 처음 봐요. 반가워요. 네, 반갑습니다. 제가 라이브를 사실 거의 안 하는데 저번에 거의 한 7개월 만에 한번 했었었는데 네, 가끔 뭐 특별한 주제 없어도 그냥 해야겠다 싶어가지고 네, 하고 있습니다. 영상은 아마 저기 제가 상추 씨라고 서브 채널을 팠는데 그 채널에 좀 하이라이트 되는 부분들만 편집해서 올릴 것 같아요. 네, 진구님, 강 과장님 20대 맞으시죠? 20대 아니고 30대입니다. 계좌번호 말씀해 주세요. 입금해 드릴게요. 강 과장님 햄채 몇인가요? 저 햄버거 글쎄요. 뭐 빅맥 같은 거 기준으로 따졌을 때 뭐 한 두 개나 세 개 먹지 않을까 싶거든요. 홍윤님, 강 과장님 앞으로 차는 구매 안 하실 생각이신지 궁금합니다. 제가 30살 때
중고차를 290만 원짜리를 네, 구입을 했었어요. 아이고 송송이님 만원 후원 감사합니다. 네, 이제 좋은 곳에 쓰도록 하겠습니다. 네, 제가 30살 때 290만 원짜리 2002년식 레조 그때 거의 10 몇 년 된 차를 구입해서 한 2년 정도 타다가 네, 폐차를 시켰습니다. 네. 강 과장님 아파트 구입하신 거 얼마 오르셨는지 궁금합니다. 제가 그 샀던 거는 그 나홀로 아파트여서 세대수가 적어가지고 그렇게 뭐 막 이렇게 뭐 지어진 지 아직 얼마 안 되고 그래서 이렇게 실거래가 많지가 않아가지고 정확히 얼마가 올랐는지는 모르겠어요. 아까 위에 뭐 삼성전자 말씀하신 분이 계셨었는데 삼성전자 많이 떨어졌더라고요. 삼성전자뿐만이 아니고 오늘 이제 주식 하시는 분들은 아시겠지만 전체적으로 엄청나게 많이 떨어졌어요. 그래서 저도 그 전체 다 합친 평균 수익률이 한 20% 정도까지 올라갔었었는데 국내 주식이 지금 오늘 장 마감할 때 보니까 한 13%인가까지 떨어졌더라고요. 그래서 지금 저도 어떻게 해야 되나 지금 고민이 많이 있습니다. 네, 강 과장님 요즘 주식에 조금씩 투자하고 있는데 주식의 비중이 자산의 몇 퍼센트가 적당하다고 생각하시나요? 사실 제가 주식을 뭐 잘 알지는 못해가지고 몇 프로가 적당하다 그렇게 말씀을 드리기는 사실 조금 어려울 것 같은데 글쎄요. 뭐 최소한 5%, 10%? 월급의 5%, 10% 정도는 그래도 해볼 만하지 않을까? 뭐 그런 생각이 조금 들더라고요. 네. 서살구님, 피존 쓰니까 빨래 냄새 괜찮나요? 피존 한번 썼는데 그것도 냄새가 좀 나가지고, 그 식초를 넣습니다. 식초를 넣으니까 괜찮더라고요. 식초가. 식초를 넣으니까 향이 나는 건 아닌데 아무 냄새가 안 나서 네, 좋더라고요. 네. 한성필님, 2년 동안 말썽 없었나요? 아까 중고차 말씀하시는 거면 네, 다행히 말썽은 안 부렸고, 그 뭐였지? 배터리만 몇 번 방전이 돼가지고 배터리를 한 번인가 교체를 했습니다. 네. 암니코님 일단 피존 뒷광고는 아닌 걸로. 네, 피존 뒷광고는 아니고요. 제가 생각해보니까 뭐 다른 어떤 분이 댓글로 섬유유연제라는 단어를 안 쓰고 특정 브랜드를 계속 제 입으로 이제 언급을 하는 걸 보고 혹시 뒷광고냐라고 이제 문의를 주셨는데 뒷광고는 아니고요. 그냥 제가 그냥 섬유유연제가 그냥 피존이라는 단어로 약간 입에 붙어가지고 네, 제가 좀 그렇게 말을 해버렸습니다. 약간 밴드 손에 붙이는 밴드 보고 약간 데일 밴드라고 하고 막 그러잖아요. 뭐 그런 것처럼. 네. 처음부터 식초를 넣어야 할까요? 이것도 마지막 헹굴 때 넣는 게 좋다고 하더라고요. 그래가지고 마지막 헹굴 때 넣었습니다. 네. 그러니까 괜찮더라고요. 네. 다랑몽님, 강 과장님 회사는 꾸준히 다니실 거라는 다짐은 변함이 없으신가요? 네, 그 뭐 회사에서 저를 딱히 자르기 전까지는 꾸준히 다닐 것 같고 제가 뭐 정말 기가 막힌 유튜브 컨텐츠가 생겨가지고 이걸로 내 인생을 한번 바꿔봐야겠다 싶은 컨텐츠가 나타나기 전까지는 특별히 그만두지는 않을 것 같아요. 네, 진구님, 저기 보이는 서랍장이 제가 쓰는 서랍장이랑 똑같아서 놀랐나요? 저 서랍장이 제가 2000 몇 년이었더라? 2009년도인가 2008년도인가에 그 선배가 쓰던 거를 물려받아가지고 아직까지 쓰고 있습니다. 한 10년 넘게 쓴 것 같아요. 플라스틱이 오래되니까 플라스틱이 삭아가지고 플라스틱이 긁으니까 플라스틱이 후두둑 떨어지더라고요. 전 그런 거를 처음 봤는데 지금 저 뒤에 있는 저 서랍이 그 모양입니다. 네, 조금만 웃어주세요. 화나신 것 같아요. 네, 좀 웃으면서 할게요. 네, 폰으로 라이브 하시는 건가요? 우왕 라이브까지. 아니요, 폰 아니고 컴퓨터로 하고 있습니다. 강과장님, 지옥에서 온 요리 만드실 때 나오는 비극적 부금, 요리랑 같이 나올 때마다 너무 설레입니다. 지옥에서 온 똥손이라 영상 볼 때마다 절 보는 것 같아서 힐링됩니다. 그러시군. 그것도 동질감을 또 느끼시는 분들이 있으시군요. 한성필님,
자주 듣는 노래나 18번 곡 궁금해요. 요새는 노래는 잘 안 듣는 것 같고, 보통 그 남들 좋아하는 노래 대부분 좋아하는 것 같아요. 네. 과장님 평소 브이로그 보면서 궁금했는데 휴가를 자유롭게 쓰시는 것 같아 너무 부러워요. 예, 저희 회사는 다행히 휴가를 쓰는데 크게 눈치를 안 주셔가지고, 예, 저희 팀원들도 다 눈치 안 보고 그냥 쓰고, 저도 뭐 눈치 안 보고 쓰고, 저희 이제 본부장님이 되게 좀 잘 대해 주셔가지고 그렇게 할 수 있는 것 같아요. 네. 조경환님, 과장님, 최근 갑자기 가슴이 답답하고 불안한 기분이 들어 더 불안해지는 요즘입니다. 정신과 진료에 대해서도 겁이 나는데, 진료 받으려면 제 이야기를 많이 해야 하는 거죠? 제 경우를 봤을 때는 좀 더 상담을 잘 받으려면은 그냥 모든 이야기를 다 하는 게 괜찮은 것 같고, 근데 이상하게 정신과 가서는 정신과 선생님한테 그냥 아무 얘기나 막 다 하게 되더라고요. 뭐 부모님한테 못하는 얘기, 뭐 연인한테 못하는 얘기, 친구한테 못하는 얘기들을 그냥 거기 가서는 다 할 수 있어서 네, 나쁘지 않더라고요. 하이제이님, 저희 집 고양이가 강 과장님 목소리 듣더니 폰 냄새를 맡고 있어요. 아, 그래요? 제가 고양이들을 좀 끌어들이는 그런 게 있나 봐요. 길냥이들이 저한테 와서 이렇게 잘 앵기더라고요. 네. 조세현님, 강 과장님 저를 왜 이렇게 좋아하시나요? 네, 저는 구독자분들 모두 다 좋아합니다. 네, 한성필님, 뒤에 밀리터리 느낌의 가방 탐나네요. 메이드 인 동묘인가요? 아니요, 저거 예전에 제가 첫 회사 있을 때 2010년에 저희 팀 팀장님이 생일 선물로 사주셨는데, 그때 팀장님이 그 밀리터리 덕구셨어요. 그래가지고 저게 그 밀리터리 어떤 브랜드 제품인데, 브랜드 이름은 제가 잘 모르겠고요. 그때 생일 선물로 사주셨는데, 뭐 카메라 가방인데 잘 들고 다니고 있습니다. 이재린님, 과장님 회사에선 코로나에 대해 재택근무나 유연근무제 등 어떻게 대처하는지 궁금합니다. 지금 이제 어젠가부터 다시 출근 시간은 좀 늦춰지고 퇴근 시간은 좀 앞당겨졌어요. 그래서 너무 사람 붐비는 시간대에 대중교통 이용하지 않게끔 하려고 저희 회사는 그렇게 하고 있습니다. 네. 호탄동 보안관님, 학생인데 돈 저축하는 방법은 예금이 가장 베스트일까요? 아, 그쵸. 사실 학생 때는 그냥 공부 열심히 하고 돈 남는 거는 그냥 뭐 적금 들거나 하는 게 제일 좋을 것 같아요. 특별히 뭐 따로 뭐 사업을 하시거나 뭐 그러시지 않는 다음에는 공부에 제일 집중해서 그냥 나중에 취업을 잘 하는 게 제일 좋지 않을까 싶습니다. 과장님, 저는 고시를 준비하는 수험생입니다. 요즘 따라 마음이 너무 힘들고 불안하고 어쩔 때는 숨도 쉬기 힘들 때도 있는데 진지하게 정신과를 가볼까 하는데 어떨까요? 숨이 쉬기 힘들 정도시면은 한 번쯤 가보시는 거를 추천드려요. 저도 자기 전에 누워가지고 그냥 아무 생각이 안 드는데 갑자기 순간적으로 막 뭐랄까 그냥 어떤 생각이 딱 들어요. 그냥 어떤 생각인지 모르겠는데 그럼 그 생각이 딱 들면 갑자기 숨이 턱턱 막히더라고요. 그럼 어떤 느낌이냐면 그 기도를 우리가 숨을 쉴 때 보통 이렇게 그냥 편하게 쉴 수 있잖아요. 근데 그 기도가 이렇게 쪼그라붙어가지고 내가 숨을 세게 쉬어야지 이렇게 공기가 몸으로 넘어가는 막 그런 느낌이 들었었거든요. 제일 심했을 때는. 하여튼 그런 상태까지 가서 이제 정신과를 처음 다니기 시작했었는데, 뭐 숨이 쉬기 힘들 정도라고 하시면은 정신과를 한 번쯤 가서 상담을 받아보시는 것도 괜찮을 것 같아요. 아, 한밍밍님, 과장님이 제일 좋아하는 음식이나 음식점은 뭔가요? 저는 그냥 뭐 그런 패스트푸드 좋아하는 것 같아요. 뭐 피자나 치킨 그런 것들. 춘천 동네형님 어서 오세요. 짱지호님 차 살 계획 있나요? 차는 아마 나중에 결혼하고 뭐 애가 생기면은 하지 않을까 싶어요. 사지 않을까. 네, 김규태님, 네, 어서 오세요.
제한 덕질님 어서 오세요. 진구님, 강과장님 제가 불면증을 앓고 있는데요. 불면증을 이겨내고 싶어요. 아, 불면증 저도 좀 불면증이 가끔 있어서 일단은 뭔가 약 안 드시는 선에서 해보실 수 있는 건 최대한 좀 해보시는 게 좋을 것 같아요. 약을 또 한번 먹기 시작하면은 끊기가 되게 힘들다고 하더라고요. 그래서 운동 많이 하시고 아침에 일찍 한번 일어나 보시고 최대한 해보시고도 안 되면은 좀 병원을 가보시는 게 네. 우왕 강과장님이다. 오, 진짜 차 구매하실 의향 궁금해요. 네, 차는 뭐 애 생기면 나중에 결혼해서 애 생기면 사지 않을까 싶은데 잘은 모르겠어요. 어떻게 될지. 지금 당장은 네, 살 의향은 없고요. 한성필님, 강과장님 방송 들으면서 지출 정리 중인데 매달 담뱃값 15만 원 아까운데 끊지는 못하겠어요. 아, 그쵸. 담뱃값이 참 아깝긴 한데 사실 끊기 좀 힘들죠. 제가 뭐 담배를 펴본 적은 없지만 저도 이렇게 뭐 이런 패스트푸드나 이런 걸 못 끊는 입장에서 참 힘드실 것 같아요. 그냥 최대한 그래 끊는 게 좋긴 한데 그냥 그래도 너무 스트레스는 받지 마세요. 그게 또 어쩔 수 없더라고요. 아, 용스 다이어리님, 네, 강 과장님 해외 주식은 안 하시나요? 해외 주식이랑 지금 국내 주식은 한 반반 정도씩 하고는 있는데 저도 사실 뭣도 모르고 그냥 넣어본 거여가지고 네. 피터님, 요즘 마야 공부하는데 팁 알려주실 수 있나요? 사실 마야 공부는 뭐 어떤 분야인지에 따라서 다르긴 한데, 뭐 혹시 초보시라면은 모작하는 게 제일 좋죠. 네. 쫑이님, 브이로그만 강 과장님을 접했는데 생방으로 만나니까 뭔가 새롭네요. 아유, 반갑습니다. JK님, 대학 졸업 예정인 25살 남자인데 하고 싶은 거를 하는 게 좋을까요? 아니면 취업 준비를 하는 게 좋을까요? 1년이라는 시간이 뒤처지는 건 아닐까 걱정됩니다. 지잡의 스펙도 전무합니다. 사실 하고 싶은 게 진짜 하고 싶은 거라고 하면은 아직 25살이면 1년 정도는 좀 해보셔도 괜찮지 않을까 싶은데, 네. 아, 저였으면 그렇게 했을 것 같아요. 루안님, 과장님, 우리 회사 과장님이랑 이미지 비슷해요. 아마 뭐 대부분 과장들이 다 저처럼 생기지 않았을까. 회사에 한 명쯤은 있는 키 크고 덩치 크고 눈 작고 안경 쓴 과장님 스타일이죠. 네. 유수아 TV님, 사회 초년생인데 적금 얼마가 적당할까요? 뭐 월급에 따라서 다르긴 할 텐데 그냥 얼마를 하실지를 좀 정해 보시는 게 좋을 것 같아요. 음. 영어방 백대리님 5,000원 후원 감사합니다. 제가 아는 그분 맞죠? 네. 그 영어방 백대리님이라고 제 구독자님이신데 새로 채널을 오픈을 하셨어요. 그래서 이제 물물 교환으로 페라리를 이제 갖겠다 하는 컨셉으로 이제 유튜브를 시작하셨는데 굉장히 저는 정말 듣도 보도 못한 컨셉에 너무 신박한 컨셉이어가지고 한 번쯤 들어가서 보시면 굉장히 또 재미있지 않으실까 싶습니다. 네. 서희님, 강 과장님 목소리 너무 좋아요. 아, 감사합니다. 미로니님, 과장님 브이로그 나레이션 녹음할 때 현재 쓰고 있는 헤드셋 마이크로 녹음하시나요? 네, 이걸로 녹음하고 있고요. 음질이 사실 뭐 나쁘지는 않은데 조금 더 좋게 하고 싶어가지고 마이크를 사실 살까 싶은데 지금 책상도 되게 좁고 이래가지고 집도 좁고 그래서 나중에 이사를 가거나 하면은 마이크도 조금 제대로 된 걸 사서 한번 해볼까 싶어요. 네, 진구님, 과장님 첫째이신가요? 네, 저 첫째입니다. 네, 준님, 강 과장님, 정신적으로 힘들 때는 어떻게 이겨내시나요? 요즘 고민도 걱정도 많고 남들보다 뒤처진 것 같아 불안하고 자존감이 자꾸만 낮아지네요. 행복해지고 싶어요, 에휴. 아, 사실 저도 막 힘들 때 딱히 막 저만의 막 꿀팁이랄까? 남들은 정말 안 하는 그런 방법이 사실 있는 건 아니어가지고 뭔가 딱 방법을 말씀드리기 참 어렵기는 한데 저 같은 경우는 그냥 몸으로 움직이면은 그래도 최대한 좀 나아지는 것 같기는 하더라고요. 음. 이거 영상으로 남겨주시나요? 이거는 아마 좀 편집을 해가지고 하이라이트 부분만 상추씨 채널에다가 올릴 것 같아요.
네. 대전 어디 사셨나요? 저는 문화동 살았어요. 동산고 출신입니다. 아, 문화동 쪽 사시는구나. 저는 그쪽 삼성동 쪽 삽니다. 아, 엽떡 요정님, 과장님 목소리 차분해서 듣기 좋아요. 아, 감사합니다. 잠깐 창문 좀 닫고 올게요. 원 DM님, 진급 안 되는 회사 관두는 게 나을까요? 다른 회사 가서 진급이 잘 될 것 같으면은 그만두는 게 좋겠죠. 아무래도 진급을 좀 해야지 연봉도 많이 오르고 그럴 테니까. 김동규님, 어릴 적 꿈이 뭐였어요? 전 어릴 때는 글쎄요. 6학년 때까지는 과학자였는데 중학교 때 이제 만화를 그리기 시작하면서 만화가가 되고 싶었는데 지금은 만화가는 아니고 뭐 얼추 비슷한 걸 하고 있기는 한 것 같아요. 애니메이션을 만들고 있으니까. 네. 어디까지 읽었지? 아, 과장님 부모님께서 결혼 압박 안 하시나요? 남자들은 36살은 늦었다고 생각하나요? 좀 늦었죠. 저는 개인적으로는 엄청 늦은 건 아닌데 조금 늦었다고 생각을 해요. 그 저는 제가 또 빠른 생일이어서 사회 나이는 36살인데 제 고등학교, 대학교 동창들은 다 37살이거든요. 그러면은 동창들 중에서는 뭐 애 둘 낳고 애들 이제 막 초등학교 가는 그런 친구들도 있어요. 그런 친구들 보면은 조금 늦었다고 생각이 많이 들죠. 네. 조경환님, 과장님 표정이 계속 한결같아요. 웃으실 때도 소리만 웃고 표정은 고정. 아, 그래요? 네, 제가 표정이 좀 없어서. 네. 하이제이님, 결혼하셔도 서울에서 거주할 생각이신가요? 아마 회사를 서울에서 다니면은 서울에서 살고 싶은데 어떻게 될지 모르겠어요. 사실 제가 구매를 해놨던 집은 사실 저는 그때는 연애를 이제 굉장히 오랫동안 안 하고 있는 기간이었어가지고 평생 내 인생에 이제 결혼은 없겠다 싶어서 그냥 혼자 살 수 있는 되게 작은 집이에요. 그렇게 샀는데 이제 유자 씨랑 결혼 생각을 또 하고 있어서 어떻게 해야 될지 잘은 모르겠어요. 그거를 팔고 그냥 좀 외곽으로 가서 조금 그래도 둘이 살 만한 집을 살아야 될지 아니면 일단 작게 시작을 해야 될지. 네, 미로니님 헤드셋 마이크가 음질이 왜 저렇게 좋죠? 그러니까 저도 이거를 써봤는데 딱히 음질에 대해서 말씀하시는 분들이 별로 없어서 그냥 이걸로 계속 하고 있어요. 만약에 음질에 대해서 조금 음질이 별로다, 좀 뭔가 마이크 좀 새로 사달라 했었으면은 바꿨을 것 같은데 그냥 다들 괜찮다고 하셔가지고 그냥 계속 쓰고 있습니다. 아, 어디까지 읽었지? 아, 어디까지 읽었지? 보험료는 어떻게 하고 계신가요? 보험은 두 개 넣고 있고요. 한 달에 한 9만 원 정도 나가는 것 같아요. 네. 옷은 얼마나 사세요? 옷은 최근에는 별로 산 기억은 없고 그냥 티셔츠 같은 거 그냥 이렇게 색깔 없는 그냥 이런 티셔츠 있잖아요. 이런 건 이제 너무 오래되거나 목이 너무 늘어나거나 하면은 가끔 사기는 하는데 그렇게 많이 사지는 않고 있어요. 네. 당근님, 데이트 통장 어떻게 생각하세요? 뭐 커플끼리 조금 이제 데이트 비용에 대해서 좀 이렇게 뭐랄까 절약을 해야겠다라고 생각을 하시면은 하나쯤 만드는 것도 괜찮은 것 같아요. 음. 근데 보통은 뭐 없는 게 사실 뭐 속편하긴 하죠. 아무래도 서로 그냥 적당히 한 명이 밥 사면은 한 명이 후식 사고 그런 게 편하기는 한데 둘이서 조금 이제 절제를 해야겠다 하면은 데이트 통장에 도움이 되기는 할 것 같아요. 네. 과장님 혈액형 너무 궁금해요. 저는 B형입니다. B형. 준님, 항상 힘들고 지칠 때 정말 신기하게 과장님 영상을 보면
그렇게 마음이 편안해져요. 늘 조용히 보고 있지만 늘 감사합니다. 아, 감사합니다. 네. 진구님, 상추 좋아하시는 것 같더니 상추씨라는 부캐가 생기셨. 네, 여러분 제가 또 홍보 하나 하자면 상추씨라는 이제 부캐 캐릭터를 만들었어요. 그래서 검색을 하면 나올지 모르겠는데, 네, 거기에다가 제가 그냥 평소에 혼자서 그냥 헛소리 하는 거 좀 찍어가지고 올리고 있고요. 강가장 채널에는 영상을 뭔가 막 이것저것 쓸데없는 거 막 올리기에는 조금 애매해서 좀 영상을 자주 올리고 소통을 좀 자주 하기 위해서 만들었거든요. 그래서 혹시 관심 있으신 분들은 네, 한번 좀 가보셔도 괜찮을 것 같고요. 라이브 영상들은 아마 앞으로 대부분 그쪽에다가 올릴 것 같아요. 쫑이님, 강가직님께서는 어떤 노래를 가장 좋아하시나요? 궁금해요. 저는 글쎄 딱 엄청 제일 좋아하는 노래 하나가 있지는 않은데 그냥 발라드 종류 좋아하는 것 같아요. 뭐 성시경이나 김동률이나 뭐 이적이나 뭐 그런 류의 노래들. 김한규님, 나중에 거주지가 생긴다면 인테리어에 투자하실 생각이 있으신가요? 음, 저는 사실 최소한으로 하고 싶긴 한데 그 거주지에 같이 살게 될 사람과 좀 상의를 해야겠죠. 아무래도 만약 혼자 사는 거라면은 저는 아마 거의 안 하고 살 것 같은데. 네. 안동훈님, 결혼식에 구독자도 초청해 주시나요? 글쎄요, 뭐 이벤트로 한 몇 분 정도 초대를 하는 것도 괜찮겠네요. 네, 닉네임님, 안녕하세요. 퇴사하고 푹 쉬고 싶어요. 내일 출근 싫어요. 그러게요. 저도 사실 퇴사하는 게 퇴사를 좀 해보고 싶긴 한데 쫄보라서 열심히 회사 다니고 있습니다. 네, 박진수님, 안녕하세요. 여자친구분 근황이 어떻게 되시나요? 네, 여자친구는 회사 열심히 다니고 있습니다. 네. 튀김 소보로 빵은 아직 못 드셨나요? 아, 튀김 소보로는 제가 저번 주에 대전에 갔다 왔는데 그때 사서 한번 먹어봤습니다. 그거를 이제 아마 이번 주 영상쯤에 올라갈 것 같아요. 아, 다음 주 영상인가? 예. 아카이브 김매드님, 과장님 영상에 더빙하실 때 마이크 어떤 거 쓰시는지 여쭤봐도 될까요? 지금 요거 씁니다. 이게 G430인가? 로지텍 헤드셋인데 좀 오래 써서 여기 보시면은 여기 어디야? 여기구나. 여기가 지금 다 해졌어요. 근데 뭐 기능에는 사실 문제는 없는데 가끔씩 단선이 나가지고 소리가 안 들릴 때가 있어서 바꿀까 싶은데 똑같은 걸로 바꿀지 아니면은 무선으로 바꿀지 싶은데 무선은 또 약간 더빙할 때는 별로 안 좋다는 이야기가 있어가지고 지금 어떻게 해야 될지 조금 걱정입니다. 네. 안녕 귀요미님, 감정 기복이 없나 봐요. 화가 나면 어떻게 해요? 화나면은 글쎄요. 화나면은 그냥 조용히 있는 것 같아요. 조용히 있거나 뭐 먹거나 뭐 소리 지르거나 뭐 그런 것 같아요. 네, 다들 어서 오세요. 아, 어디까지 읽었지? 아, 정혁준님이신가요? 제 영어를 잘 못 읽어서. 과장님, 바로 윗상사와의 거리는 어느 정도가 적당하다고 보나요? 전 농담도 잘 안 하는 정도로 선을 둬서. 뭐 개인적으로 회사에서 상사나 아니면 상사 포함해서 동료 직원들하고는 뭐 그렇게 가깝게 지낼 필요는 없는 것 같아요. 일하다 보면은 좀 방해가 많이 되더라고요. 어느 정도는 선을 좀 지키는 게 좋은 것 같아요. 근데 그거는 사실 뭐 회사 사람들뿐만이 아니고 그냥 모든 사람들과 적당히 좀 울타리를 만들고 지내는 게 더 오래 가지 않나. 너무 친해지다 보면은 나도 그렇고 상대방도 그렇고 어쩔 수 없는 것 같아요. 실수를 하게 되는 것 같아요, 꼭. 근데 그게 잘 만들어 왔던 관계가 한 번 사실 실수를 하면은 그냥 한 번에 끝나는 경우들을 뭐 너무 많이 봐서 저도 되게 많이 그랬었고. 음. 과장님 성심당은 튀김 소보루보다 부추빵이 맞나요? 근데 부추가 잘 상해서 산 즉시 먹어야 해요. 아, 그래서 대전에 갔을 때 사오려고 했었었는데 그게 뭐 4시간 안에 먹어야 된다고 하더라고요. 그래가지고 네, 못 사왔습니다.
직장 생활은 언제까지 하실 계획이세요? 제가 퇴사하고 싶어서 타이밍을 찾나 봐요. 직장 생활은 글쎄요. 직장 생활을 일단은 뭐 생기기 전까지는 직장 생활은 계속 하고 싶고요. 만약에 내가 정말 회사를 그만둘 정도로 하고 싶은 일이 생기면은 그때 그만둘 것 같아요. 콜록콜록님, 제가 못 본 건지 모르겠는데 요즘 영상 보면 예전이랑 말투도 좀 바뀌신 것 같고 후시 녹음을 좀 줄이신 것 같은데 특별한 계기가 있으신 건지 궁금해요. 아, 사실 후시 녹음을 조금 줄이게 된 거는 그냥 저 나름의 약간 소심한 시도 같은 거를 좀 해보고 있는 중이고요. 사실 영상을 재미로만 따지자면은 영상을 보면서 이렇게 뭐랄까 나레이션을 만들고 뭔가 드립 같은 거를 생각해서 영상을 만드는 게 더 재밌기는 한데 시간이 사실 좀 많이 걸려요. 그렇게 하면. 그래서 저는 그냥 좀 얇고 길게 가는 게 목표여서 좀 더 자주 제가 스트레스 좀 덜 받으면서 구독자분들한테 영상을 좀 자주 갖다가 바칠 수 있는 방법이 뭘까 생각을 해서 요즘에 제 나름의 작은 시도를 하고 있는 중입니다. 네. 좀 다양하게 작게 작게 많은 시도들을 할 것 같아요. 네. 정인영님, 과장님 MBTI 해보셨나요? 저번에 해봤는데 그 까먹어가지고 다음에 한번 해보겠습니다. 컨텐츠로. 김희현님, 과장님 목소리에서 꿀 떨어져요. 네, 감사합니다. 오소리님, 저는 항상 일할 때 쉴 겸 카페 가서 음료수 사오는 걸 좋아하는데 이게 모이면 지출이 꽤 커져서 요즘 참는 중입니다. 강 과장님도 카페 가는 걸 좋아하시나요? 네, 저도 사실 카페 가는 거 되게 좋아하고 카페 가서 노는 거 되게 좋아하는데 예전에 살던 곳에는 제 집 근처에 맥도날드가 있었는데 되게 큰 매장이었어요. 큰 매장이고 약간 이렇게 좀 편한 자리가 많아가지고 맥도날드가 커피가 싸잖아요. 2,000원이었던가 아마 그랬던 것 같은데. 그래서 카페 진짜 가고 싶을 때는 그런 데 가서 이제 뭐 인터넷도 하고 책도 보고 그러다가 이제 오고 어 유자 씨 만나기 전까지는 이쪽에 제가 지금 사는 쪽으로 오고 나서 혼자서 카페를 자주 가지는 않았던 것 같은데 유자 씨 만나고 나서는 뭐 데이트할 때는 카페를 자주 가죠. 네. 근데 카페는 진짜 좀 뭔가 사실 돈 모으려면은 안 가는 게 좋기는 한데 조금 사실 너무 재밌잖아요. 카페 가서 노는 게. 그래서 저도 잘 못 참고 많이 가는 것 같아요. 춘천 동네 형님, 강 과장님 매실액으로 음료수처럼 드시는 거 괜찮죠? 그 다음은 오미자 원액으로 속을 보시는 걸 추천드려요. 기분도 좋아지고 컨디션도 좋아져요. 패스트푸드나 콜라보다는 이제 나이도 있으니까 이런 건강 음료를 추천드립니다. 네. 오미자도 한번 제가 저번에 그 매실액을 샀는데 너무 달더라고요. 아마 매실액 그 만드는 회사에서 좀 설탕을 많이 넣은 게 아닌가 싶은데 다음엔 오미자 원액도 한번 먹어보도록 하겠습니다. 김남성님, 저도 돈을 아끼는 편인데 여자도 저랑 비슷한 여자를 만나는 게 좋겠죠? 그런 여자는 또 어떻게 찾을 수 있을까요? 글쎄요. 돈을 아끼는 그 자기의 가치관이 정말 확고한 편이라고 하면은 비슷한 이성을 만나는 게 아무래도 좋기는 하겠죠? 네. 근데 완전 똑같지 않아도 적당히 어느 정도만 비슷하면은 사실 크게 문제는 없을 것 같아요. 대부분의 사람들이 그래도 어느 정도는 좀 절약을 하고 효율적으로 소비를 하려고 사실 생각은 많이 하고 있거든요. 그 실천을 잘 못할 뿐이지. 근데 이제 남성님이 돈을 잘 아끼는 편이고, 약간의 그런 뭔가 효율적인 소비를 하려고 하는데 잘 못하고 계신 여자분을 만약에 만나게 돼도 좀 잘 리드를 하면은 오히려 그런 부분에서 더 매력을 느낄 수도 있고 그런 거니까 너무 똑같은 분을 또 만나려고 하시지는 네, 않아도 될 것 같아요. 안녕 바다님. 과장이 형 독거 녹총각 알아요? 예, 알죠. 독거 노총각의 뭐 제가 그분의 뭐 혼자 뭐였더라? 여자 없는 40대의 남자의 삶인가? 뭐 그런 영상을 처음 봤던 것 같은데 네, 가끔 보고 있습니다.
김소쏘님, 과장님 요즘 책 읽어주는 동영상은 안 올리시나요? 목소리 좋으셔서 힐링 되는데. 아, 네. 뭐책 읽는 것도 사실 올리고 싶은데 아마 강가장 채널보다는 상추씨 채널에 올리게 되지 않을까 싶습니다. 이거는 이제 어떻게 보면 굉장히 현실적인 이유이기도 한데 어쨌든 유튜버들이 계속해서 영상을 이제 만들 수 있는 원동력이 여러 가지가 있는데 그 중에 하나가 이제 뭐 조회수나 그런 것들도 포함이 되는데 사실 책 읽는 동영상 자체는 뭔가 조회수가 다른 영상에 비해서 많이 나오진 않아요. 근데 그 영상 자체가 조회수가 적게 나오는 건 사실 문제가 없는데 그게 이제 계속 적게 나오다 보면 그 채널 평가가 점점 안 좋아진대요. 그렇게 되면 그냥 채널에 대한 평가가 안 좋아져서 전체 노출 자체가 좀 적어진다고 하더라고요. 그래가지고 어쨌든 채널 자체에는 악영향을 뭔가 끼칠 수도 있고 그렇게 되면 제가 뭔가 채널을 계속 유지하는 그 원동력이 조금 사라질 수도 있다 보니까 장기적으로 봤을 때 채널 자체는 좀 안 좋을 수도 있겠다라고 판단을 해서 가끔 하던가 아니면 상추씨 채널에는 제가 이것저것 정말 다 올릴 거거든요. 그래서 상추씨 채널에다가 네, 자주 올려보도록 하겠습니다. 네. DKY님, 형님 독거 노총각 아시나요? 네, 알고 있습니다. 독거 노총각. 되게 재미가 있더라고요. 네. 영어방 백대리님, 요즘 제일 참고 있는 소비 욕구는 어떤 것인가요? 요즘 제일 참고 있는 거는 아이폰을 제일 참고 있어요. 네, 어디까지 읽었지? 댓글이 사라져서 되게 많이 내려갔네. 네, 아이폰을 참고 있는데 그냥 아이폰의 그 뭔가 감성이랄까? 그게 좋아서 사고 싶다기보다도 어쨌든 유튜브 하면서 많이 느끼는 게 되게 좀 다양한 경험을 하면 그거 자체가 컨텐츠가 되고 누군가한테 뭔가 이렇게 이야기를 전달할 수 있고 그게 어쨌든 나만의 이렇게 가치를 만들어낼 수 있다고 생각을 하는데 저는 계속해서 안드로이드만 쓰던 사람인데 어쨌든 아이폰을 사람들이 그렇게 좋아하면은 좋아하는 이유가 있지 않을까? 뭐 이런 생각이 들어서 아이폰을 한번 그런 의미에서 조금 써볼까라는 생각은 하고 있어요. 그럼 거기서 제가 또 하게 되는 경험치가 있을 거고, 그걸 바탕으로 또 만들 수 있는 컨텐츠나 제가 뭔가 하고 싶은 이야기거리들도 생길 것 같아서, 네, 아이폰이랑 아이패드 같은 것들 많이, 네, 사고 싶습니다. 네. 박수경님, 이제 다이어트는 안 하시나요? 다이어트 하긴 해야죠. 하긴 해야 되는데, 네. 유수연님, 강과장님 다음 라이브 방송으로 휘파람송 한번 듣고 싶습니다. 휘파람은 뭐 지금도 불러드릴 수 있긴 한데 옆방에서 조금 시끄러울 수도 있어가지고 네. 한수님, 강과장님 저 고3이라 곧 면접 보는데 어떻게 봐야 할까요? 어떤 사람이 좋던가요? 면접 고3 면접이면은 어떤 면접인 거죠? 수시 면접 같은 걸까요? 제가 사실 고3 때 면접을 봐본 경험이 없어가지고 어떤 식으로 준비를 해야 되는지는 제가 정확히는 잘 모릅니다. 네. 블루 워터님, 코로나 때문에 주식 폭락돼 심장 한번 덜컹하고 10월에 결혼식인데 식장 인원 50명 때문에 아이고 그러게요 힘드시겠네. 오늘 또 주식이 엄청 많이 떨어져가지고 앞으로 또 주식이 지금 계속 떨어질 예정이라고 하던데 국내 주식이 또 10월에도 결혼까지 하시면 스트레스가 많으실 텐데 힘내시길 바라겠습니다. 네. 알레산드로 비키님, 강 과장님 구독자입니다. 사정상 30대인데 자취하다 집에서 출퇴근 중입니다. 어느 순간부터 자취할 때 출근하던 게 체력적으로나 여러모로 좋더라고요. 제가 이번에 이직하는데 돈이 좀 들더라도 회사에서 거리가 가깝게 잡는 게 나을까요? 음, 저도 이제 회사에서 좀 저는 가깝게 다니는 게 좋다고 생각을 하는 편이긴 한데 회사에서 가깝게 지내면서 그 시간이 많이 생기잖아요. 그 시간을 좀 뭔가 잘 활용할 자신이 있으면 회사 근처에서 사는 게 좋을 것 같고요. 그냥 회사에서 퇴근한 이후에 그냥 뭔가 휴식
위주로 하겠다. 그렇게 하면은 조금 더 그냥 멀리 떨어진 곳에 살아도 상관은 없는 것 같아요. 아니면 내가 뭐 이렇게 공부를 해야 된다거나 뭐 자기 개발을 해야 되는데 시간이 부족하면은 회사 근처에 사는 것도 괜찮은 것 같아요. 조금만 내려볼게요. 지금 댓글이 너무 밀려 있어가지고. 네, 다들 어서 오세요. 주식 어플 뭐 쓰시나요? 저는 그 영웅문 쓰고 있습니다. 아, 킥달기 바나나님, 브이로그에 먹는 영상 좀 자주 넣어주세요. 아, 먹는 거를 좋아하시구나. 네, 한번 자주 넣어보도록 하겠습니다. 윤하은님, 강과장님 몇 살 때부터 돈 모으기 시작하셨나요? 저는 군대 가려고 휴학하고 이제 공장 다니면서부터 조금 돈을 모으기 시작했던 것 같아요. 네, 꼼햄장님, 지금 실시간이 아닌가요? 네, 실시간입니다. 시청자이다. 일이 힘들어서 그만두고 싶으신 건 없으세요? 요즘에는 없는 것 같아요. 네, 오공주님, 살 빠지셨네요. 아, 살 빠졌나요? 이게 아마 그게 캠이 위에 달려 있어가지고 조금 더 빠져 보일 수도 있을 것 같아요. 제가 평소에 찍을 때는 이제 밑에서 이렇게 카메라를 찍어가지고 아마 더 뚱뚱하게 나올 수도 있을 것 같고요. 네, 잭잭님, 강과장님 피아노는 잘 배우고 있으세요? 피아노는 그때 코로나 터진 이후로 네, 안 다니고 있습니다. 좀 무서워가지고. 네, 지금 회사는 몇 년 정도 다니셨어요? 지금은 한 6, 7년 정도? 네. 주식은 하고 싶은데 주식에 대해서 전혀 몰라요. 뭐부터 공부해야 하나요? 아, 사실 저도 뭐 주식을 뭐 많이 알아서 어떻게 공부를 해야 된다라고 말씀드릴 뭐 그럴 짬밥은 아닌 것 같고요. 제가 최근에 잘 보는 채널은 그 슈퍼게이미 김정환님 그 채널이랑 그리고 해외 ETF나 해외 주식 투자하실 거면은 그 소수몽키님 그 두 채널이 저는 쉽고 좋더라고요. 그 유튜브에 보면은 되게 많이 채널들이 있으니까 한번 찾아서 보시면은 좋을 것 같아요. 네. K에오님, 강과장님 입사 2주 차입니다. 벌써 야근에 갈굼에 지치네요. 대학생 때 강과장님 영상과 지금 보는 영상의 느낌이 벌써 다릅니다. 화이팅입니다. 와, 입사 2주 차인데 벌써부터 야근시키고 갈굼 당하면은 좀, 아, 좀, 네. 힘내시길 바라겠습니다. 네. 김남성님, 직장과 유튜브 이외에 수입을 위한 다른 일을 하고 있으신가요? 아, 수입을 위한 거라고 하기는 뭐하지만 주식 투자 조금 하고 있고요. 요즘엔 따로 외주는 안 해서 그냥 그 정도인 것 같아요. 네, 이사 계획 있으신가요? 이사는 내년 2월에 여기 방 계약이 끝나서 그때 할 것 같고요. 네, W 소연님, 치킨 먹고 싶을 땐 어떻게 하세요? 도저히 참을 수가 없어요. 치킨은 사실, 네, 뭐 한 일주일에 한 번 정도는 먹어도 되지 않을까요? 아무리 돈을 아껴도. 네. 뭐 매일 먹거나 그러면 조금 문제가 될 수도 있을 텐데 어쩌다 먹는 거는 네, 그 정도는 괜찮지 않을까 싶습니다. 네. 팽이 여신님, 세컨 채널 덕에 영상 가볍게 자주 볼 수 있어서 좋아요. 네, 거기다가는 진짜 제가 자주 자주 올릴 테니까 가끔 와서 들어주세요. 정말 뭐 조회수고 뭐고 정말 부담 하나도 안 가지고 그냥 막 올릴 거여서 좀 이제 그냥 라디오 같이 들으실 수 있을 법한 것들 위주로 올리려고 하고 있어요. 네. 가빈님 어서 오세요. 김병곤님 어서 오세요. 네, 오공주님 어서 오세요. 그냥 단님. 엊그제 강관장님 봐서 아는 척 했는데 닮은 사람이더라고요. 세상엔 닮은 사람이 왜 이렇게 많은지 다음에 진짜 만나면 반갑게 맞이해주세요. 제가 조금 흔한 얼굴이어가지고, 네. 저도 길 가다가 가끔씩 저랑 비슷한 사람 많이 만나는데, 네, 홀리안님 어서 오세요. 냥냥이님, 가장님 저는 신용카드 자르려고요. 신카 없이 잘 살 수 있을까요? 네. 뭐 잘 사실 수 있으실 거예요. 일단은 신용카드 긁은 거 일단 다 납부 먼저 하시고 그 다음에 네, 자르시면은 뭐 크게 문제는 없으실 것 같아요. 네. 오상민님, 코로나 카페 타격 큰데 앞으로도 가실 건가요? 당분간은 조금 힘들 것 같아요. 네. 꾸규님, 오늘따라 너무 잠이 안 와서 유튜브 켰는데 관 과장님 만나고 자네요. 좋다. 감사합니다. 네, 심뚱이님, 카페는 커피 먹으러 가기보단 분위기 때문에 가고 싶어요. 아, 그쵸. 카페는 분위기 때문에 가는 게 맞는 것 같아요.
김병곤님, 오늘 삼성전스 마이너스 좀 심한데 괜찮으시죠? 많이 내려갔더라고요. 그래서 어떻게 해야 되나. 이게 제가 주식을 사보긴 사봤는데 한 번도 팔아본 적이 없어요. 그래서 이거를 네, 요즘에 어떻게 해야 되나. 어떻게 팔아야 되나. 저는 사실 그냥 오래 갖고 있을 생각으로 사긴 샀었는데 막상 또 이렇게 많이 떨어지니까 아, 미리 좀 팔 걸 그랬나 싶었어요. 네. 엽떡 요정님, 과장님 냉장고 안에 뭐 있는지 궁금해요. 냉장고에 뭐 별거 없고요. 뭐 이렇게 있습니다. 그냥 밑반찬이랑 뭐 계란이랑 고추장 뭐 이런 것들. 네. 얼음공장님 어서 오세요. 네, 코코님 어서 오세요. 케미칼보이님 어서 오세요. 아, 투잡하고 싶은데 기술이 없어요. 음, 개인적으로 앞으로는 이제 뭐 컨텐츠 같은 것들이 또 많이 생길 테니까 뭔가 좀 글 쓰는 것들 한번 투잡 기술로 한번 탑재를 해보시면은 쏠쏠하게 투잡할 수 있는 일들이 많이 생기지 않을까 싶어서 저도 좀 글 쓰는 거를 좀 배워보고 싶더라고요, 요즘에는. 네, 허성준님 취업 준비생인데 코로나 때문에 취업이 가능할지, 그러게 요즘에 공채도 많이 없어지고 또 이래가지고 참 안타까운 것 같습니다. 마빈 정님, 팟캐스트 만드실 생각은 있으신가요? 예전에 그 팟빵이라고 팟캐스트 만드는 그 플랫폼 있잖아요. 거기서 이제 팟캐스트 좀 해보자고 제안이 오기는 했었었는데, 딱히 거기서 뭘 제가 할 만한 사실 컨텐츠가 없어서, 팟캐스트 같은 경우는 사실 거의 1시간 이상씩 보통 컨텐츠가 나오는데, 제가 1시간 정도 동안 혼자서 떠들면서 일주일에 하나씩 만들 만한 뭐 컨텐츠가 생각이 안 나더라고요. 그래가지고 안 했었는데 팟캐스트도 나중에 한번은 해보고 싶은 생각은 있습니다. 네. 김완규님, 예전에 방송하시면서 썰푸신 영상은 분위기가 침울해서 내리신 건가요? 어떤 영상 말씀하시는 거지? 예전 스트리밍 말씀하시는 건가요? 네. 어디까지 읽었지? 이경림님, 강과장님 책 추천 부탁드립니다. 어, 저도 아직 다 읽지 못한 책인데, 뭐 많이 들어보셨을 책인데, 뭐 부의 추월 차선이나 타이탄의 도구들, 뭐 이런 책들 많이 읽고 좋아하시더라고요. 네, 이화선님 어서 오세요. 치킨치킨님 글 쓰시는 거 배우고 책 내주세요. 네, 저도 나중에 책을 한번 써보고 싶어요. 네, 중소기업 취직했는데 신입 연봉 협상이라네요. 그래요? 중소기업은 보통 그냥, 중소기업뿐이 아니고 신입은 보통 연봉이 그냥 정해서 가지 않나? 아이고, 안지현님 5만 원 후원. 이렇게 큰 돈 또, 네, 제 아는 형님인데 여기 또 라이브 방송까지 찾아와 주셔가지고 또 후원까지 해주시니 제가 다음에 이 돈으로 네, 고기를 한번 사도록 하겠습니다. 네, 박수견님, 상추값이 너무 올라서 어떡해요? 이게 상추가 보통 200g에 1,980원이었는데 요즘에 4,000원이 넘더라고요. 그래가지고 네. 강 과장님 유튜브 어떻게 시작하게 되셨어요? 저는 유튜브 처음에 이제 김 과장이라고 지금 아룡 김 과장이라는 유튜브 채널을 하고 있는 제 이제 학교 후배이자 회사 동료가 있는데 그 친구가 이제 오버워치를 같이 하면서 그날 같이 게임 했던 걸 녹화해서 이제 유튜브에 조금씩 올리기 시작했어요. 근데 그게 재밌어 보이더라고요. 근데 그러던 와중에 이제 회사가 조금 힘들어졌어요. 월급이 밀리고 뭔가 그래서 뭔가 회사에 의지하는 삶을 살면 안 되겠다 싶어가지고 그때 한참 유튜브를 너도 나도 하던 그런 시점이었어가지고 나도 그냥 해보자 해가지고 네, 시작을 했었습니다. 네. 푸른 새벽님 글 쓰는 걸로 투잡 어떤 거 해요? 뭐 보통 보면은 여기저기 뭐랄까 뭐 컬럼 같은 거를 쓰시기도 하는 것 같고 아니면 블로그 같은 거 하시기도 하는 것 같고 아니면 페이스북에 인스턴트 아티클인가 뭐 그런 걸로 해서도 글 쓰는 걸로도 돈을 버시더라고요. 네. 아 요즘 장마 때문에 야채 첨가값 다 올랐어요. 그렇구나.
피곤하고 기력 없을 땐 어떤 걸 하시나요? 음, 그냥 좀 카페인 음료를 마시던가 아니면 운동을 하던가 그런 것 같아요. 네. 최수키님, 상추값 아는 남자가 이렇게 멋지신가? 상추는 제가 거의 주식이기 때문에 가격 변동에 조금 잘 아는 편이고, 다른 채소들은 잘 몰라요. 네. 강 과장님, 오늘 라이브 꼭 편집 없이 올려주시면 안 되나요? 드라이브 하면서 듣고 싶습니다. 네, 이거는 제가 편집 없이 그 상추씨 채널에다가 내일 중으로 올릴 테니까, 네, 와서 한번 봐주세요. 지안님, 정신과 약을 오래 복용하면 끊기 힘들어지나요? 저도 오래 먹은 건가? 저도 이제 한 1년쯤 먹어가고 있는데, 그냥 끊으면 조금 위험한 것 같고, 뭔가 따로 노력을 많이 하면서 끊으면은 괜찮다고들 하더라고요. 운동 많이 하면서 끊거나 그러면 괜찮다고 하더라고요. 연봉이 마음에 안 들어도 경력 쌓고 나와서 이직이 나은가요? 아니면 신입으로 다른 곳 지원이 나은가요? 추천 부탁드려요. 음, 어떻게 해야 되지? 만약에 지금 경력직으로 계신 거라고 하셨을 때, 사실 연봉보다도 지금 계신 곳에서 약간 얼마큼 실력을 더 올리실 수 있는지 그게 더 중요한 것 같긴 해요. 그리고 신입으로 가실 곳도 연봉보다도 네, 거기 가서 얼마큼 내가 경력을 더 쌓을 수 있을지 한 2, 3년 동안 경력을 얼마큼 더 쌓고 실력을 쌓아서 그 이후에 연봉을 사실 얼마큼 더 올릴 수 있을지 그런 게 더 중요한 것 같아요. 사기업일 경우에 뭐 공기업이나 그런 경우는 잘 모르겠지만 네. 매력 자본 부자님. 안녕하세요. 영상 보고 있었는데 라방으로 바로 들어와지네요. 펭수 닮았어요. 아, 펭수 닮았나요? 팽팽. 네. 코로나 때문 아니더라도 한 달 2, 3만 원이라도 모아서 꼭 월급의 3배에서 6배 비상금 모으라고 사람들에게 알려주세요. 적금이나 비상금 없이 백술되면 대출 받아야 되잖아요. 아, 네. 이거 정말 중요한 부분인데 저도 매번 강조하기는 하는데 네, 월급의 최소 3배 아니면 6배 아니, 월급까지는 아니더라도 자기 한 달 생활비에 최소 3배에서 6배 정도는 비상금이 있는 편이 좋습니다. 회사 다니다 보니까 이게 사람들이 요즘 세상에 무슨 월급 밀리는 회사가 있냐라고 생각하실 수 있는데 월급이 밀리는 회사가 있습니다. 아니면은 뭐 코로나 때문에라도 백수가 되는 경우들이 있어서 꼭 비상금은 필요하더라고요. 안 그러면은 그 마이너스 통장이라는 거를 한번 뚫어야 되는데 그걸 뚫기 시작하면 많이 힘들어져서 네. 사이포렌님, 여름에 상추씨 뿌렸는데 농사 망했어요. 가을에는 꼭 성공했으면 좋겠네요. 아, 상추 농사를 지으시는 분이시군요. 모모님, 강 과장님, 이제 우리나라 주식 쭉쭉 떨어지는 초입이에요. 아예 미리 손절하시거나 계속 존버하실 수 있으면 꾸준히 물타기 하시거나 해야 하는데 한참 많이 그러니까 오늘 너무 많이 떨어져가지고 제가 사실 얼마 전에 한 1, 2주 전에 그냥 국내 주식이랑 해외 주식 다 한번 팔아서 수익 실현을 할까 싶었었는데 오늘 너무 많이 떨어져가지고 이걸 지금 어떻게 해야 되나 제가 팔아본 주식을 지금 사보기만 했지 팔아본 적이 없어가지고 이걸 지금 어떻게 해야 되나 지금 엄청 떨어진다고 또 하는데 네. 그리고 네. 뭐야, 시간이 벌써 12시가 됐네요. 네, 12시가 됐습니다. 네. 뭐 라이브 뭐 주제 같은 거에 대해서 가끔씩 뭐 이런 거 주제로 라이브 해주셨으면 좋겠다 싶은 거 있으면 가끔씩 이제 댓글에 좀 달아주시고요. 네, 네, 저는 오늘은 여기까지만 하겠습니다. 네, 푸른 새벽님 하락장이라고 확신하긴 이르죠. 네, 조금 더 지켜보긴 해야 될 것 같아요. 네, 오늘 원래 12시까지만 딱 하려고 했었었기 때문에 또 아쉬워야지 다음에 또 라이브 하면 또 들어와 주실 거라고 생각을 해서 오늘은 여기까지만 하겠습니다. 네.
12시에 가야 하는 이유가 있는 건 아닌데 12시 넘어가면 제가 막 1시고 2시고 계속 할 것 같아가지고 네, 그러면은 다들 오늘 또 와서 저랑 같이 소통해 주셔서 너무 감사하고요. 네, 12시 됐는데 다들 발 씻으시고 양치 한번 하시고 네, 꿀잠 주무시길 바라겠습니다. 네, 그러면은 저는 들어가 볼게요. 잘 자요.